శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారి దేవస్థానము, బిలకోట క్షేత్రము, కొండపిట్రగుంట గ్రామం, బోగోలు మండలం, నెల్లూరు జిల్లా. బ్రహ్మోత్సవ ఆహ్వానము మార్చి 13వ తేదీ నుండి 19వ తేదీ వరకు జరుగును. మార్చి 13వ తేదీ ఉదయం గిరి ప్రదక్షిణం, రాత్రి అంకురార్పణం. 14వ తేదీ రాత్రి ధ్వజారోహణం, రాత్రి 9 గంటలకు శేషవాహన సేవ. 15వ తేదీ రాత్రి 9 గంటలకు హనుమంత సేవ. 16వ తేదీ ఉదయం మోహిని ఉత్సవం, రాత్రి 9 గంటలకు గరుడ సేవ. 17వ తేదీ ఉదయం రొక్కుబడులు, సాయంత్రం తెప్పోత్సవం, రాత్రి 9 గంటలకు గజవాహన సేవ. 18వ తేదీ ఉదయం కళ్యాణోత్సవం, మధ్యాహ్నం రథోత్సవం, రాత్రి 9 గంటలకు అశ్వవాహన సేవ. 19వ తేదీ ఉదయం 9 గంటలకు చక్ర స్నానం, సాయంత్రం పుష్పయాగం, రాత్రి ఏకాంత సేవ జరుగును. ప్రతిరోజు సాంస్కృతిక కార్యక్రమాలు కలవు. కావున భక్తులందరూ కోవిడ్ నిబంధనలు పాటిస్తూ శ్రీ స్వామివారి కృపకు పాత్రలు కాగలరని కోరుచున్నాము. శ్రీరామ్ మాల్యాద్రి చైర్మన్ మరియు ధర్మకర్తల మండలి. ఇట్లు అరవ రాధాకృష్ణ, కార్యనిర్వహణాధికారి.